오전 7시면 오르는 사람들이 있다? 심지어 어깨에 묵직한 엔진톱까지 하나씩 메고 가파른 경사를 올라가는데, 그런데 몸집부터 남다른 나무 하나가 발견됐다. 제일 비싼 나무는 저렇게 굵은 게 제일 비싸지, 낙송. 종류에 상관없이요? 예, 나무 굵어야 되는 거예요. 가는 거는 싸. 바로 소나무과의 낙엽송. 이게 이제 40, 60cm 되는 거지. 우와, 지름이 60cm나 되는 거예요? 벌목꾼들은 보통 5명의 톱꾼과 1명의 제적꾼, 그리고 중장비와 운반 트럭이 한 팀으로 꾸려진다. 벌목 허가가 나는 대로 팀원들이 벌목 장소로 이동하면서 보통 20일에서 한 달씩 벌목 작업을 진행한다. 일하면 땀이 나잖아, 이렇게. 어디요? 땀 나는 거 안 보여? 땀 나잖아. 아빠가 땀 이게 오래